చేసుకుందామని నేను సింబా ఇదిగో పాలు కొనుక్కోడానికి వచ్చాం. ఎక్కడికి వెళ్తున్నాం చెప్పు? లెట్స్ గో. మిల్క్ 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 కావాలా అడుగు. ఈరోజు లెగడం లేట్ అయిపోయింది, ఈరోజు వీక్ ఆఫ్ అనమాట. సో చాయ్ చేసుకుందామని నేను సింబా ఇదిగో పాలు కొనుక్కోడానికి వచ్చాం. సింబా పరిగెడుతుంది. సింబాకి ఆల్రెడీ ఫుడ్ అయిపోయింది, ఆకలి తీరిపోయింది. చూసా సైలెంట్గా ఎలా చూస్తుందో, నాకు డోర్ ఎవరు తీయట్లేదనేసి. సింబా మనకెవరు డోర్ తీయట్లేదా? నాక్ చేయి. ఎక్స్క్యూజ్ మీ, ప్లీజ్ ఓపెన్ ద డోర్.